나이팅게일 선서식을 진심으로 축하드립니다. 저도 나이팅게일 선서식을 하면서 두근거리는 마음도 있었지만 내가 잘할 수 있을까 하는 걱정도 많이 했었던 것 같아요. 분명 힘든 순간도 있겠지만 동기들과 함께 의지하고 하루하루 차근차근 해나가다 보면 실습 1000시간 금방 지나갈 거예요. 케이스, 컨퍼런스, 실습하면서 마주하는 모든 것들이 지옥 같은 시간이 아니라 의미 있는 시간이 되기를 바라며 후배님들 모두 잘 해낼 수 있을 거라고 믿고 늘 응원하겠습니다. 여러분들을 임상에서 만나는 그날을 기다리고 있을게요. 마지막으로 여러분들의 나이팅게일 선서식을 진심으로 축하드려요. 나이팅게일로서 첫 발을 내딛게 되신 것을 정말 축하드립니다. 임상 실습 나가시기 전에 많이 불안하고 떨리고 걱정도 많으실 텐데 지금 가지고 있는 마음가짐으로 열심히 일하시게 된다면 어느새 성장한 간호사로 거듭나실 수 있으실 것입니다. 저 또한 여러분들이 최고의 간호사가 되실 수 있도록 열심히 응원하고 임상 현장에서 만날 수 있도록 열심히 기대하겠습니다. 마지막으로 나이팅게일을 정말 축하드리며 이만 인사드리겠습니다. 여러분 나이팅게일 선서식 너무 축하드리고요. 오늘 여러분이 선서하시면서 다짐했던 마음들 잃지 말고 실습이나 임상 나가셔서 항상 최선을 다해서 배우시고 지금 당장의 과제들이나 시험이 벅차고 힘들지 모르겠지만 잘 버티시고 여러분들이 원하는 간호사가 되시길 응원하겠습니다. 화이팅! 우리 후배님들 나이팅게일 선서식 진심으로 축하드립니다. 이제 앞으로 다양한 파트로 임상 실습을 나가시게 될 텐데요. 처음 간호사가 되겠다고 다짐했던 첫 마음가짐을 절대 잊지 마시고요. 이제 앞으로 다양한 경험과 지식을 쌓아서 실습에 임해주시면 많은 도움이 될 것 같습니다. 또한 저 포함해서 많은 선배님들이 우리 후배님들을 응원하고 있다는 점도 잊지 마시고요. 우리 강동대학교 간호학과의 졸업생들의 뒤를 이을 훌륭한 간호사가 되기를 진심으로 기원하겠습니다. 우리 다시 한번 우리 나이팅게일 선서식과 진정한 학생 간호사가 되신 것을 진심으로 축하드립니다. 안녕하세요. 제가 누군지 모르시죠? 괜찮아요. 저도 여러분들 누군지 모르거든요. 장난이고, 저는 15학번이었고 군대 갔다 와서 복학하고 작년에 졸업해서 고대구로병원에서 일하고 있는 김태승이라고 합니다. 할 말이 없다. 뭐라 해야 되니? 대본 좀 써볼까요? 이번 나이팅게일 선서식을 진심으로 축하드립니다. 그리고 이제 나선식이 끝나고 나면 내가 진짜 간호학과에 왔구나 하고 실감이 날 거예요. 그리고 실습을 나갈 텐데 정말 재미있고 기억에 남는 그런 실습이 있는 반면에 하루하루가 너무 힘들고 버티기 힘든 그런 과목의 실습도 있을 거예요. 모두 여러분들한테 큰 경험이 될 테니까 시간을 헛되이 보내지 말고 소중히 잘 썼으면 좋겠고요. 오늘 나선식 연습하느라 너무 고생 많았을 텐데 끝나고 신나게 놀고 그리고 임상에서 나중에 기회가 된다면 꼭 만났으면 좋겠어요. 미래의 간호사로서 첫 발을 내딛기 위해 단 한 번밖에 없는 나이팅게일 선서식을 하게 된 우리 후배님들 진심으로 축하드립니다. 첫 임상 실습을 앞두고 설레기도 하면서 걱정도 많겠지만 너무 긴장하지 마시고 책임감을 가지고 성실히 임하면 큰 문제 없이 예비 간호사로서 잘 성장할 수 있을 거라 생각합니다. 후배님들의 앞날을 진심으로 응원하며 임상에서 만나 뵙길 기대하며 기다리겠습니다. 화이팅! 후배님들의 나이팅게일 선서식을 진심으로 축하드립니다. 앞으로 나가실 임상 실습 때문에 걱정 많으실 텐데요. 너무 걱정하지 마시고 내가 학생으로서 무엇을 보고 무엇을 배울 수 있는지 천천히 생각해보고 나가시는 것도 임상 실습을 경험하는 데 많이 도움이 되실 것 같아요. 저도 임상 실습 경험을 통해서 학교 공부하는 데 도움이 많이 되었고 뿐만 아니라 취업하는 데도 어떤 병원을 선택할지 어떤 부서를 선택해야 될지도 도움이 많이 되었던 것 같아요. 후배님들도 앞으로 임상 경험 많이 쌓으실 텐데
항상 좋은 경험으로 마무리하셨으면 좋겠고 저도 항상 응원하겠습니다. 전문대학교 화이팅! 나선식 너무너무 축하드립니다. 다들 원하는 간호사의 방향이 있으실 텐데 그 꿈 모두 잘 이루셨으면 좋겠고 앞으로의 1000시간과 많은 공부의 양이 남아있는데 다 헤쳐나가서 우리 모두 사회에서 만났으면 좋겠습니다. 축하드려요. 간호사로서 첫 발을 디딛는 나선식 정말 진심으로 축하드립니다. 저도 나선식 한 게 엊그제 같은데 벌써 이렇게 일을 하고 있네요. 일단 훌륭한 교수님들의 지도와 훌륭한 후배님들이라면 임상 실습도 어렵지 않게 이겨내실 것이라 확신합니다. 임상에서 일하면 정말 좋은 점이 많습니다. 이렇게 멋있는 모자도 쓰고 이렇게 멋있는 마스크, 멋있는 옷도 이렇게 평생 입을 수 있어요. 옷 재질도 되게 좋거든요. 여러분들의 곁에는 항상 훌륭한 교수님들과 그리고 선배님들이 있다는 것을 잊지 마시고 나선식 다시 한번 진심으로 축하드립니다. 꼭 임상 현장에서 뵙기를 바라겠습니다. 감사합니다. 후배님들의 나이팅게일 선서식을 진심으로 축하드립니다. 이론과 견해 실습을 성실히 해내느라 고생 많았고 임상 실습을 앞두고 많이 긴장되실 것 같은데 하나씩 해나가다 보면 어엿한 간호사로 성장해 있을 겁니다. 오늘 나선식에 임하는 숭고한 마음을 잊지 않고 자랑스러운 간호사가 되길 바랍니다. 간호사로서 첫걸음을 응원하게 돼서 너무 영광이고 여러분들의 새로운 시작을 응원합니다. 임상에서 봐요 우리. 안녕.